안녕하세요. 신나는 농부입니다. 신나는 농부가 신나야 할 텐데. 안녕하세요. 어제 6시 내 고향 잘 보셨어요? 저희 가족이, 저희 어머님과 아버님과 또 제 짝꿍과 제가 어제 출연했었는데 잘 보셨어요? 아유, 재밌네요. 방송 한번 찍으니까 되게 재밌습니다. 그, 방송 중에, 아주 여러 고객님들께 전화를 안녕하세요. 김혜수 대표님. 네, 반갑습니다. 저 지금 배밭에 나왔어요. 삶이 참 스펙타클합니다. 굉장히, 굉장히. 어제는, 6시 내 고향을 보시고, 안녕하세요. 6시 내 고향을 보시고 반가워가지고 여러 곳에서 연락을 많이 받았습니다. 방송의 힘이 역시 KBS 공영방송에 한번 나가니까 네, 아이고 저 지금 배밭에 나와서 일하고 있어요. 아무튼 어제는 6시 내 고향 셰프의 선물로 청화농원 김제 과수원 댁으로 소개가 돼가지고 살짝 연예인병? 연예인병은 아니고요. 뭐 농사 짓는 농부가 뭐 그런 게 있겠습니까? 좀 날이 좀 흐려요. 근데 흐린 가운데 어제는 이제 막 TV 나와가지고 막 좋아가지고 막 기분 좋다고 막 아가 웃고 막 15분 동안 얼마나 웃었는지 모릅니다. 저희 가족이 평생 아유 감사합니다. 네, 평소 그렇게 모여서 웃기가 쉽지가 않아요. 다들 바쁘고 TV 앞에 함께 같이 모여 있기도 힘들었는데 어제는 아무튼 6시 내 고향 네, 아무튼 잘 봤습니다. 여러분들도 잘 보셨나요? 네이버 TV에 6시 내 고향 셰프라고만 치셔도 아마 저희 가족의 이야기가 나올 겁니다. 네, 제가 링크는 저기 블로그에다가 걸어둘게요. 네, 저 신나는 농부의 블로그에 오셔서 보시면 되겠습니다. 오늘은 어제는 너무 기분이 좋아가지고 막 그랬는데 오늘은 지금 배밭에 나와 있어요. 배밭에 이렇게 지금 탐스럽게 익은 배들이 곳곳에 보이는데요. 지난 태풍으로 인해서 그 떨어진 배들이 되게 많아요. 낙과된 배들이. 근데 이 낙과된 배들을 어떻게 해야 되나 막 싶어가지고 고민을 되게 많이 했는데 저희 최종 결론은 이렇게 제가 지금 이 시간에 트랙터 위에 앉아 있습니다. 이렇게 로타리 치기로 했어요. 조금 커다란 배들이 주로 떨어져가지고 다른 농가들은 한 9월 말부터 수확을 이미 한 차례, 두 차례 정도 했거든요. 근데 저희는 꽃도 늦게 피고 수확을 좀 늦게 하다 보니까 좀 늦게 수확을 해요, 항상. 그래서 전국에서 제일 늦게 수확을 하는 것 같은데 모쪼록 아무튼 잘 익었을 때 수확을 하려고 그랬거든요. 그랬는데 저희가 한 10월 15일부터 수확을 하려고 했어요. 근데 이렇게 지금 트랙터 말문이 막힙니다. 트랙터 작업을 하다가 물을 차에다 두고 안 가져온 거예요. 그래가지고 배가 이렇게 걸려가지고 이게 툭툭 막 떨어졌어요. 트랙터 위에. 이 떨어진 배들도 바닥에 떨어진 것도 너무 아까운데 제가 작업하다가 이제 가지들이 무겁고 배가 무거우니까 가지들이 축축 처지네요. 그래가지고 김홍란 대표님 안녕하세요. 그래가지고 툭툭 떨어진 배들을 제가 한번 목도 마르고 해가지고 이렇게 좀 먹어봤어요. 네. 이 정도 상태면 아마 돌아오는 수요일이나 목요일쯤엔 수확을 시작할 수 있을 것 같아요. 그래서 저희가 주말에 진짜 너무 속상하더라고요. 반이 떨어진 것 같아요. 거의 반이 떨어졌는데 이번 태풍이 이쪽 서쪽에는 그게 그렇게 큰 피해는 안 줬다고 해요. 다들 다행은 다행인데 물난리 안 나고 그런 건 다행인데 저희는 첫 수확을 전혀 안 했던 상태여가지고 그래서 더 피해가 많은 것 같아요. 수확을 앞두고 큰 배들만 떨어진 거예요. 안녕하세요. 신나는 농부입니다. 근데 오늘은 조금 이렇게 슬픈 농부가 슬픈 농부가 됐습니다. 이제 이번 주 돌아오는 한 수요일 목요일쯤부터 수확을 시작해야 할 것 같습니다. 한 10월 15일부터 수확을 할 예정이었었는데 보니까 좀 덜어 익었네요. 그리고 제가 작업을 하다가 떨어뜨린 배를 먹었더니 맛이 좀 굉장히 많이 달고 맛있어요. 네. 배가 많이 떨어졌는데 이 낙과된 배들을 주우려니까
줄 인력도 안 되고, 그리고 또 그냥 여러 가지 고민 끝에 그냥 로타리 치기로 했습니다. 풀을 또 깎아야지 또 밭에 상자도 갖다 놓고 아주머니들 작업할 수가 있어서요. 거의 반은 떨어졌나 봐요. 아, 근데 이제 그 태풍 링링, 그리고 또 그 앞에 뭐였더라? 아무튼 링링하고 이번에 미약이던가 아무튼 저희가 첫 수확을 그 초벌 수확을 안 해가지고 더 많은 피해를 불러일으킨 것 같습니다. 이렇게 지금 봉투가 빵빵하게 커 있잖아요. 근데 이렇게 큰 배들이 굉장히 많이 있을 줄 알았는데 그렇지도 않은 가운데 그래도 남아있는 배들이 조금 커주기를 바라는 마음에서 그냥 뭐 찹찹하지만 가슴 아프지만 보내드리기로 했습니다. 이렇게 그 낙과된 배를 그냥 저희 풀도 깎아야 되고 상자도 운반해야 돼가지고 로타리 치고 있습니다. 지금 이 로타리는 제가 좋아하는, 제가 제일 애정하는 이 레드썬입니다. 레드썬. 아침부터 나와서 작업을 했거든요. 그랬더니 아침에 너무 추워가지고 깔깔이 드디어 깔깔이가 나왔습니다. 새벽엔 좀 많이 춥더라고요. 그래서 깔깔이 가지고 깔깔이 입고 일하다가 조금 이렇게 뭐랄까요, 배 가지들이 이렇게 축축 처진 것들이 많아가지고 막 이렇게 요리조리 피하다 보니까 덥네요. 그래가지고 이제 벗게 되었는데요. 이렇게 좀 되게 낮게 보세요. 제가 키가 굉장히 크진 않지만 158? 그 키에 배들이 이렇게 되어 있어가지고 트랙터 위에서 작업을 하니까 고개를 이렇게 숙여가지고 막 작업을 막 해요. 이렇게 그래가지고 조금 덥네요. 그래서 더워가지고 갈증나서 떨어진 배도 한번 먹어보니 맛은 있는데 이거 즙 짜시는 분들 쓰셔도 되긴 하겠는데 저희가 줄 형편이 못 돼서 오늘 내일 열심히 또 이렇게 로타리를 쳐놔야 그 다음 작업을 할 수 있어서요. 아쉽기는 아쉬워도 그래서 제가 슬픔을 머금고 원래 토요일날 라이브 방송 잘 안 하는데 원래 화요일하고 목요일날 제 라이브 방송을 하거든요. 근데 목요일날 너무 속상한 거예요. 배가 너무 많이 떨어져가지고 그랬는데 그걸 어떻게 할 수가 없어가지고 그냥 참담해가지고 그냥 영화 보러 갔더니 조커 영화 딸들하고 같이 봤거든요. 조커가 그런 내용인지 몰랐어요. 정말 좀 뭐랄까, 그냥 제가 보기에는 괜찮았는데 아이들하고 같이 볼 영화는 아니었고 뭐 이렇게 굉장히 막 야하고 막 그런 영화가 아니라 전 조금 약간 흥미롭고 감동을 줄 수 있는 영화인 줄 알았더니 살짝 뭐랄까요, 그냥 보고 그냥 맹했습니다. 별로 추천 안 하고 싶습니다. 좀 뭔가 저는 그래요. 개인적으로 제가 조커를 봤지만 조커 별로 추천하고 싶지 않습니다. 추천하고 싶지 않은 영화. 그래서 그냥 그것만 조커만 보고 집에 들어오기에는 너무 그 뭐랄까요, 그 남아있는 그 기분이 너무 꿀꿀한 거예요. 그래가지고 그 다음 영화 9시 10분 영화 가장 평범한 연애, 가장 보통의 연애, 맞아, 가장 보통의 연애, 김래원 씨하고 공효진 씨, 요즘에 동백꽃 애들이 너무 좋아해가지고 이렇게 재방송으로 보고 있는데 몰아보고 있는데 아무튼 강하늘 씨하고 공효진 씨가 나오는 동백꽃을 보고 있는데요. 마침 그 영화가 로맨스 영화가 하더라고요. 그래서 가장 보통의 연애 그거 보고 좀 한참 웃으면서 즐거운 마음으로 집에 들어왔습니다. 한 11시 넘어서 왔습니다. 그랬는데 아무튼 조커 영화는 정말 그냥 좀 평점 한 3점? 별 5개 중에 3개 정도만 주려고요. 네. 전 지금 배밭에서 로타리 작업하고 있습니다. 저 어제 6시 내 고향 셰프의 선물 코너에 나왔는데 혹시 많이들 보셨나요? 아유, 정말 방송 한 편 한 편 찍을 때마다 참 재밌어요. 찍을 때는 조금, 좀 사실은 좀 귀찮기도 해요. 사실은 청소도 막 해야 되고, 한다고 해도 그분들 눈에 이렇게 뭐 이런 애도 있으면 혹시 막 그럴까 싶어가지고 청소도 좀 하고 괜히 막 신경 써서 막 이렇게
그 마당도 조금 대충 치우고 막 하는 게 조금 그렇긴 한데, 그렇게 손님 한 번씩 와야 집안 청소도 되고 소파도 들어서 막 청소도 하고 막 그랬네요. 주방을 이번에는 셰프님이 주방을 사용하신다고 하셔서 신경 써서 주방을 좀 청소했어요. 근데 아무튼 예쁘게 잘 담아주셔서 너무 감사합니다. 네. 아무튼 저는 그냥 재밌더라고요. 여러분들 어떻게 보셨는지 모르겠지만 네이버에서 6시 내 고향 셰프의 선물 김제 과수원, 근데 제목을 좀 민망하게 세상에서 가장 예쁜 우리 며느리라고 지으셨더라고요. 갖고 좀 부끄럽긴 했지만 그 PD님 보시기에는 그랬나 보다. 우리 어머님 눈빛이 저를 많이 사랑하고 아끼는 눈빛이었구나라고 생각이 들어서 그냥 너무 재밌게 잘 봤습니다. 15분 동안 가족이 텔레비전 앞에 앉아가지고 6시 내 고향을 아주 깔깔대면서 막 되게 재밌게 봤습니다. 여러분도 재밌게 보셨는지 모르겠어요. 네, 네이버에서 다시 보실 수가 있습니다. 네이버 TV에서. 전 지금 배밭에 떨어진 배들, 아쉽지만 슬프도록 아름다운 이 계절에 아름다운 계절에 배밭 로타리 치고 있습니다. 한 수요일 목요일쯤부터는 배를 수확해야 할 것 같아서 바닥에 풀도 깎고 떨어진 배들이 좀 정리가 되어야 새로운 배들을 따서요. 지금 떨어진 배들은 어마어마하게 이렇게 많지만 아이고 이렇게 큰 배들이 떨어졌어요. 이렇게 큰 배들이. 저희는 아직 초벌 수확도 안 했거든요. 그래가지고 이렇게 큰 배들이 떨어져가지고 너무 속상한데 어쩔 수가 없습니다. 그래서 아무튼 다음 작업을 해야 돼서 슬픔을 머금고 눈물을 머금고 로타리 작업을 하고 있습니다. 제가 웃는 게 웃는 게 아닙니다, 여러분. 정말 1년 농사 져가지고 이렇게 떨어진 걸 보니까 되게 기분이 안 좋더라고요. 그래서 목요일, 금요일 정말 식음을 전폐하다시피 했는데, 그래도 어저께 6시 내 고향을 보면서 한참 너무 재밌게 잘 웃어가지고 조금 에너지 충전을 해서 지금 배밭에 로타리 작업을 하고 있습니다. 이 배들은 이제 10월 15일부터 수확을 하려고 했는데 한 10일경부터 수확을 해도 될 것 같아요. 그러려고 이제 주말에 로타리 작업을 다 마치고 7,000평의 로타리를 저 혼자 다 칩니다. 가지고 다 쳐놓고 이제 박스 싹 깔아놓고 이제 아주머니들 불러서 같이 배를 따려고 해요. 근데 배 따가지고 바로 판매하는 게 아니라 이제 봉지를 또 하나씩 다 까야 되거든요. 봉지 하나씩 다 까고 또 꼭지 따고 그런 작업들을 하면 한 15일 정도쯤부터 판매를 할 수 있을 것 같습니다. 그리고 그런 작업들 다 마치면 한 20일경부터 택배를 발송해 드릴 수 있을 것 같아요. 저희는 수확을 하고 나면 상품들은 이제 한 일주일 정도 상온에서 이렇게 말리고 이렇게 살짝 자연 건조를 시킨 다음에 저온 저장고에 들어가거든요. 근데 저온 저장고에 넣어놓으면 보통은 2월, 3월까지도 아주 싱싱하게 보관이 잘 돼요. 그래서 설 선물용으로 많이 그때 나가죠. 근데 저희는 선물용보다도 수확을 하면 이제 제가 수확 안내 문자를 넣어드리거든요. 고객님들께. 그 안내 문자를 받으시고 직접 오셔서 구입해 주시는 분들도 계시고, 또 이제 택배로 원하시는 분들은 또 택배로도 보내드리니까요. 그때 또 제가 방송할게요. 뭐 반은 떨어지고 반은 붙어있지만 태풍에도 견뎌온 이 아이들을 제가 어떻게 외면할 수가 없죠. 네, 정말 이렇게 탐스럽게 크네요. 아주 좋아요. 네, 아무튼 지금 떨어진 배들을 줍지도 못하고 다 로타리 작업을 하려고 지금 주말 내에 배밭에 있을 것 같습니다. 잠깐 아이들 데려다주고 사과 배달도 몇 군데 있지만 잠깐 짬 내가지고 이렇게 오늘하고 내일하고 배밭 로타리 작업을 마친 후에는 이제 본격적으로 수확을 시작할 것 같습니다. 다행이에요. 수확할 때 인건비가 반으로 줄겠어요. 이 어찌 기쁘지 아니할 수 있습니까? 수확 때 인건비가 또 엄청 많이 나가거든요. 근데 수확 인건비가 이제 수확물이 반으로 줄었으니 인건비가 반으로 줄었네요, 여러분. 정말 이건 정말 기쁜 일이네요. 그래도 시간도 되게 많이 단축이 되겠네요. 네. 지금 배밭에 이렇게 로타리를 치고 있었는데요. 목마르고 해가지고 떨어진 배 하나 주워가지고 먹어봤더니 맛이 괜찮아요. 네, 아마 15일부터 만나시게 되는 배는 더 맛있을 것 같습니다. 이렇게
아, 배밭에 오늘 날씨가 조금 많이 흐려요. 왜 그러지? 오늘 비 소식이 있었나? 잘 모르겠지만 날이 흐리니까 화면빨이 더 잘 받는 것 같습니다. 그렇죠, 여러분. 얼굴 아무것도 안 바르고 왔는데. 맞아. 예전에 감독님이 그러셨어. 감독님이 너무 맑은 날보단 살짝 이렇게 흐린 날이 더 이렇게 잘 찍힌대요, 화면에. 맞네요, 그 말이. 네. 아무튼 제가 매주 화요일하고 목요일날 이렇게 라이브 방송을 하는데요. 와, 이 배도 진짜 너무 이렇게 봉지가 빵빵하게 이렇게 됐을 때 정말 이렇게 따는 재미가 너무 좋거든요. 네. 지금 저는 배밭에 떨어진 낙과들을 로타리 작업하고 있습니다. 이거를 치우지 않으면 아주머니들 작업하실 때 이렇게 미끄러지거나 부딪히거나 뭐 그래서 좀 위험할 수가 있어가지고요. 로타리 치고 또 바닥에 풀도 좀 깎아놔야 아주머니들 작업하시기가 조금 유용합니다. 그래서 네. 어저께 저 6시 내 고향에 나왔어요. 보셨어요? 아, 제가 그 블로그 신나는 농부의 청화농원 신나는 농부의 사과배 이야기, 이제 청화농원이나 신나는 농부를 검색해서 보시면 제 블로그가 있거든요. 블로그에도 올려놨고, 또 혹시 유튜브 보시면 유튜브에서 신나는 농부 검색하시면 이제 이제 조그만한 소심한 A형의 소소한 일상 등이랑, 그리고 과수원에서 작업하는 사진들, 영상들 많이 올려놨거든요. 보시고 좋으시면, 괜찮다 싶으시면, 응원해주고 싶으시면 구독과 좋아요 눌러주십시오. 제가 아직 유튜브에서 그런 말을 잘 못하고 있습니다. 그렇지만 여러분들께서 보고 응원해주시고, 네, 방송 많이 봐주시고 해주시면 감사하겠습니다. 지금 이렇게 이쪽으로 여기 화면 왼쪽? 이 왼쪽에는 지금 떨어진 배들을 보고 계시고요. 이쪽 오른쪽은 일부 지금 로타리가 한쪽 가고 있습니다. 아, 조성천 회장님 안녕하세요. 어제 6시 내 고향 보셨어요? 아유 참, 어제는 웃고 오늘은 좀 슬픕니다. 이렇게 배밭에 떨어진 배들을 로타리 작업하고 있거든요. 주말에는 로타리 작업을 배밭에서 해야 할 것 같습니다. 저녁에 지평선 축제 놀러 가려고요. 네, 저녁에는 좀 슬픔을 좀 잊은 채로 갈 수 있기를 바랍니다. 네. 아, 지평선 축제가 이제 정말 내일이면 폐막이네요. 와. 9월 27일부터 10월 6일까지 열흘간 하늘과 땅이 만나는 지평선의 고장 김제에서 지평선 축제가 있었는데요. 내일이 벌써 마지막 날이네요. 와. 정말 빠르다. 열흘간 정말 많은 분들이 수고를 많이 하시더라고요. 지금 조성천 회장님은 그 쌍용 능제 오른쪽에 있는 용 꼬리 쪽에서 사금 캐기 체험을 하고 있어요. 아마 그 체험하시느라고 다른 일 아무것도 못 하실 것 같아요. 체험 부스 운영하시느라고. 저희 아들도 가가지고 이렇게 조그만한 병에 사금을 채취해 왔더라고요. 아들아, 너 이걸로 뭐 할래? 그랬더니 내가 가질 건데 그러더라고요. 신기하더라고요. 정말 모래 속에 그 금이 있더라고요. 사금 체험 한번 꼭 하세요. 2,000원이면 체험을 하실 수가 있으니까 한번 해보세요. 정말. 저도 이렇게 보기만 봤는데 저는 이제 낮에 일해야 돼서 밤에만 가려고요. 네, 이렇게 봤는데 정말 신기하더라고요. 와. 지평선 축제가 내일은 폐막해요. 그러니까 오늘하고 내일하고 마음껏 즐기십시오, 여러분들. 지평선 축제에 오시면, 오실 때, 오늘 정말 짧게 하고 일하려고 했는데, 여러 가지 이야기를 막 하네요. 지평선 축제에 오시면, 내일이 지금 열흘간의 축제 폐막이거든요. 그러니까 오셔가지고, 그 주차장에 주차비가 하루 종일 해도 5,000원이에요. 근데 5,000원인데, 2,000원에 그 농산물 상품 교환권을 이렇게 주시더라고요. 그러니까 주차비는 3,000원이고, 이제 그 2,000원짜리 그걸로 농산물을 구입하거나 체험하거나 하실 수가 있으니까 오셔서 그거 하시고, 혹시 이제 주차가 번거로우실 것 같다 싶으면 시내권에서 김제역이랑 시청이랑 중앙병원이랑 그리고 또 터미널 그런 데서 무료로 셔틀버스가 운행하니까 근처에 주차해놓고 셔틀버스를 이용하셔서 오셔도 돼요. 주말에는 한 15분, 10분 간격으로 계속 셔틀버스가 있어요.
셔틀버스가 정말 있다는 게 너무 정말 훌륭하지 않아요? 네. 아무튼 열흘간의 축제가 내일이면 끝납니다. 밤에는 또 레이저쇼 불꽃놀이도 있으니까 오셔가지고 또 보시고 풍등 진열되어 있는 것도 너무 예쁘다고 해요. 저도 오늘 저녁에는 꼭 가려고요. 오늘 저녁이나 내일 저녁에는 꼭 가보려고 합니다. 여러분들도 주말에 너무 기운 빼지 마시고요. 좀 편안히 쉬셨다가 저녁에 나들이 삼아서 밥마실 삼아서 이렇게 축제장, 지평선 축제 현장에 오시면 좋을 것 같습니다. 벽골제에서 해요. 아시죠? 네. 네. 제가 지금 일하다가 목이 말라가지고 좀 이렇게 가지에 떨어진 트랙터에 떨어진 배를 이렇게 먹었어요. 배 봉지를 싸서 그냥 먹어도 되죠 뭐. 누가 그러시더라고요. 배를 껍질째 드시는 게 정말 좋대요. 그래서 껍질이 좀 까끌까끌 할 것 같잖아요. 먹다 보면 괜찮거든요. 껍질째 먹어도 배도. 아유, 맛있네요. 좀 이따 또 먹어야죠. 저는 지금 배밭에 지난 태풍으로 이렇게 낙과된 배들이 많아가지고 반은 떨어지고 반만 붙었어요. 이 절반의 행복? 이렇게 절반의 행복이라고 해야 되나? 그래가지고 이제 다음 주 이제 돌아오는 수요일쯤 목요일쯤부터 배 수확을 시작할 수 있을 것 같아요. 그래서 배밭 정비하느라고 떨어진 배들은 지금 트랙터를 이용해서 로타리를 치고 있습니다. 아까워요. 먹어보니 맛있는데 주워다가 즙을 짜셔도 맛있을 것 같긴 한데 할 수 있는 인력이 안 돼서 여건이 안 됩니다. 그래서 그냥 저희는 오늘 내일 제가 열심히 이 7,000평의 배밭을 로타리 작업을 하고 이제 수요일 목요일쯤부터 수확을 시작할 거예요. 그러면 수확을 해서 한 15일부터 구입하시는 게 맛이 좋아요. 배를 막 따가지고 저는 지금 이제 떨어진 배를 맛봤지만 막 이렇게 따가지고 보시면 배가 당도보다는 물이 많거든요. 수분이 엄청 많아요. 네. 수분이 많아서 이 수분에 가려져서 당도가 있는지 없는지 조금 분간하기가 어렵거든요. 근데 배를 따고 한 일주일 정도 지나서 먹어봐야 배 맛이 진짜 맛있는지 아실 거예요. 네. 그래서 지금 먹어도 물론 맛은 좋아요. 맛은 좋은데 이제 그래도 맛보기 같은 거 하시려면 한 일주일 정도 수확 후 일주일 정도 된 거를 맛보시는 게 훨씬 좋아요. 근데 저희는 한 수요일 목요일부터 수확을 시작하게 되면 자연스레 한 15일부터 판매가 이루어질 수 있을 것 같습니다. 이렇게 붙어 있다고는 하여도 떨어진 배들이 너무 많아가지고 낙가된 배들을 지금 트랙터로 로타리 치고 있습니다. 이렇게 트랙터. 저 혼자 외로이 슬프도록 외로운 이 주말을 보내고 있습니다, 여러분. 네. 저 어제 6시 내 고향에 나왔는데 혹시 보셨어요? 제가 찍고 보니까 이렇게 일하면서 찍은 사진들이며 그리고 6시 내 고향 그렇게 촬영할 때 옷 보니까 이 주황색 옷을 많이 입었더라고요. 근데 이 주황색 옷이 왜 이렇게 많냐면 제가 이게 단벌 신사가 아니라 이게 김제시 대표하는 색깔인 것 같아요. 왜냐면 이게 저희가 아이들 어릴 때 지평선 축제에서 하는 마라톤, 지평선 마라톤을 몇 번 나갔거든요. 근데 그때마다 그 가족이 이렇게 5명이 다 나가니까 단체 티를 맞추잖아요. 이렇게 5km를 해도 이렇게 티를 다 주시는데 이 단체 티 색깔이 다 이거 오렌지색인 거예요. 근데 얘는 지금 조금 쿨 소재이고 그리고 그때 어제 방송에서 보셨던 거는 약간 뭐랄까 폴로티 같은 스타일 그런 거였어요. 이거는 조금 쿨 소재입니다. 쿨 소재. 근데 이 지평선 마라톤 때 단체로 입었던 티를 지금 제가 일하면서 계속 입고 있더라고요. 그러니까 제가 그 6시 내 고향에 비춰진 색깔도 이 주황색을 입고 있고 그리고 또 제 블로그나 유튜브에 신나는 농부 채널이 있거든요. 그걸 봐도 주황색 티가 되게 많은 거예요. 그래가지고 이렇게 주황색 티가 내가 이렇게 많을까 봤더니 그 지평선 마라톤 대회에 출전해가지고 단체로 받은 티
저희 식구들이 나가면 기본 5이거든요. 5명이 나갈 때마다 이렇게 입었던 티들을 다른 애들은 아무도 안 입고 저만 입는 거예요. 그러니까는 제가 매일 빨아서 입어요. 매일 빨아서도 입기도 있고, 이제 막 돌려서 막 입으니까 주황색 옷 입고 찍은 사진들이 되게 많더라고요. 방송에서도 그렇고. 네, 아무튼 빨아서 입고, 그러고 보니 또 제 그 좋아하는 에마도 트랙터 색깔도 저랑 깔맞춤 이렇게 딱 되고 좋네요. 네, 지금 배밭에 김제 청화농원인데요. 지금 배밭에 로타리 치고 있습니다. 낙과된 배들을 정리하고 이제 수확 준비하려고요. 슬픔은 슬픔대로 버리고 날려버리고 이제 남아있는 배들을 이제 열심히 수확을 또 해야겠습니다. 태풍을 이겨낸 배니까 더 맛있고 건강할 거라 생각하고 그렇게 포스팅을 해야겠습니다. 주문을 걸어야지. 더 좋은 배, 더 맛있는 배, 슬픔을 딛고 이겨낸, 뭐 태풍을 이겨낸 배 해가지고 해야겠습니다. 네, 아유, 잠깐 쉬면서 라이브 방송 하려고 했는데 또 하다 보니 또 말이 길어졌네요. 오늘 내일까지가 지금 지평선 축제 마지막이거든요. 여러분들 내일까지 하는 지평선 축제에도 많이 가주시고요. 지금 요렇게 배들은 와 이렇게 조니까 빵빵하게 익은 거는 정말 많이 큰 거입니다. 이렇게 어휴 좋아라. 이런 배들만 있으면 좋은데 떨어진 배들이 너무 많습니다. 네, 이렇게 볼까요? 네, 이 떨어진 배들은 다 지금 로타리 작업을 하고 있습니다. 네, 슬프도록 아름다운 이 계절 배밭에서 아유 참. 네, 아이고 또 열심히 또 로타리를 쳐야겠습니다. 그래야 빨리 또 작업 준비하고 또 저녁에 지평선 축제에 놀러 가죠. 네, 아 지금까지 태풍에 떨어진 배들을 로타리 치고 있는 슬프다. 네, 김제 청화농원의 신나는 농부입니다. 오늘은 조금만 신나려고 했는데 말을 하다 보니 또 뭐랄까요, 기분 전환이 돼서 또 신나게 됐습니다. 오늘도 신나는 농부입니다. 감사합니다. 함께 해주신 여러분 감사합니다. 주말에 즐거운 시간 되시길 바랍니다. 안녕.